小姐，你嚟拜神啊？哇，你真係神心嘅啫！正我所謂拜得神多，就自有神庇佑啊！何小姐，小姐，你真係靚。小姐，點解你唔睬我啊？小姐，求神，求神，誠心禮佛嚟求靈神。洪小姐你心生有幸。洪小姐你成為情人，好心叫自你憐憫啊！勸你說話謹慎，叫花休想過問。我勸你要立品行，快歸開得玫瑰痴心。小心熱情太深，初相見心中意愛肉人。我初初學人去抹雲，為你使我嘅眸面就睇問人生。衰人講嘢令我憎，所作所為認真下品啊！點算下品啫？我有心求奉人啫。生啊性，鳳啊流，我還未結婚㗎。你自量下係乜嘢人？你個貓樣生成會有人共結婚咩？係咩？個主啊名貌美，同姑娘合襯。哎呀，吹！你咪做對有情人，你正衰人，邊個同你相親？你隻高竇嘅貓兒，許配呢個痴人，最合襯。你可謂瘋狂傻安心啊！鬼叫你風騷有嬌嗲，而且太多。咁天真，唔怪你咪立壞個心啊！我有我拜神，你做乜啫？拜神求婚辦咧，你下流賤格，真係正因啊！衰人，你做鬼都好過做人。就算係死落黃泉，還拍到最齊。你左近啊！我睇閻羅王啊都唔肯啊，要你落18層地獄，等你做隻地府。唔好咁多。